上回講到，終於接咗期待已久嘅小豆腐返屋企啦。呢一個月以嚟，佢學識咗好多嘢，亦接觸咗好多新嘅事物。由第一次出街、上 puppy school、落樓下放風，仲見埋其他狗朋友添。當然亦都唔少得打疫苗啦。唉，仲有好多其他難搞嘅嘢。究竟詳情係點呢？等我哋即刻去片啦！大家咋 ？Good boy！ 一起身咧，叫佢去 VV， 佢竟然識去 VV 喎，仲擔心佢會屙尿添，陣間出去。同佢出街好累啊！做咩喺呢邊啊？對面有一個位可以俾你出嚟嘅喎。真이렇게 잊지 마세요. 어휴. 도착했어요, 아저씨. 다시 들어가요. 나 이제 買呢一種貓 콜라. 이게 더 작은데, 근데 너무 화려한데 이거? 最細可以去到咁細，所以應該係 OK 嘅。藍色，민트색도 있고. 어때? 좋아? 남자는 민트지. 좋아? 아! 1.6이지. 두부야, 너 좋아하는 거 너 골라볼래? 너 이런 거 어때? 무는 거? 佢又攞咗一個 puppy pack 啦，佢之前已經攞咗一個，跟住我爸今次用佢個電話再攞多一份。봐봐, 또 끈을 가져왔잖아. 봐봐, 이거 먹는 거야. 이 끈도 완전 좋아해. 두부. 아이고. 안 돼. 두부. 봐봐, 이 집까지 들어가려 그래. 봐봐, 지금. 두부. 두부. 얘 제일 좋아하는 장난감이라도. 옳지. 옳지. 두부 옳지. 옳지. 두부 손. 옳지. 두부 손. 옳지. 두부. 옳지. 봐봐. 두부. 망했다 너. 두부. 뭐야, 너 망했다. 두부. 옳지. 두부. 두부 엎드려. 옳지. 두부 앉아. 옳지. 앉아. 옳지. 두부. 就係咁，我哋不停咁樣重複指令，希望佢對牽引繩嘅注意力慢慢下降啦。但係始終都係冇咩用。嗰晚我哋仲因為咁樣而兩個嗌咗一場交，真係覺得非常之絕望又傷心啊！第二日因為太擔心佢適應唔到啦，所以我就帶咗佢去平台度練習。出乎意料地，因為外面係新環境，佢好似就冇咁在意嗰條繩咯喎。行咗幾步咧都冇咬到條繩，先至發現原來琴日嘅擔心沮喪都係多餘㗎。呢件事教識咗我哋唔好將所有事情都睇到咁嚴重啦。可能只係我哋用錯咗方法，又或者小狗只係需要多一啲時間啫。
日我哋同豆腐，我哋嘅小狗咧，第一次上 pre-puppy school， 將會係佢第一次聞草地啦、行路啦。佢而家用 leash 咧都仲係唔係好識嘅，跟住同埋見其他小狗，期待佢今日嘅表現。佢而家係完全唔知自己將會發生啲咩事，同埋我哋都好期待佢究竟同其他狗 socialize 嘅時候會係點。好緊張啊！但係我哋有少少遲到，所以快啲過去。하나도 관심 없어. 두부 앉아. 집어 나가라. Now, they are little meatball types. 두부 touch. Good girl. Good. Very Good. Yeah. So you got to say it right as they do it. 두부 touch. Good. Good. Faster. As soon as Mochi touched you, and then reward. 두부 touch. Yeah, Double- everyone double was touch. focused on giving the reward. So I'm going to put the food on Dubu's nose and bring it up, just to make sure she understands. He understands. Good. So as soon as the bottom touches the ground, I'm going to reward it. Good. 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 I want those. Yeah, sounds like See, I made him get up out of the set. Good. So last time I marked and reward 4 times. 3! This time I'm doing it twice. I'm going to vary the amount each time I do it. Straight tongue already. When they toilet, wait till they finish. And then say, good, Yeah. and give them a treat. Don't do it while they're toilet. 두부. 왜좀 챙겨줘? 두부. 두부. 아직 여기 있고 싶니? 두부. 두부. 근데 여기는 좀 무서워한다. 두부. 일로. Boy, good. Good boy. Tubu, come on. Good. Good, Tubu. Good boy. 두부 씨, 산책 갈까요? 이리 오세요. 너 좀 낄게요. Good boy. All the colors come back so bright. Wish I could keep you in black and white. Sorta like a picture in a drawer. I don't wanna look at anymore, but it's too hard to ignore. And I'll never not feel like yours. Holding on to someone new is the only time I feel like I'm still holding on to you. It's like an instant rewind. Mochi, you can smell 두부? 佢 smell 緊佢啦。Mochi, do you smell poo poo? Poo poo smell from 두부?
笑啦。咬佢你追住佢我想。佢揈尾咯，佢對住我冇揈過尾啊！你冇揈尾啊！濕咗啦，地下濕咗啦。Stay. 앉아. Stay. 앉아. Lucy. 우와. 우와, 좋겠다. Low jumping. 又俾人試翻。好笑。甩咗出嚟咯，黐線！會走得快係㗎，佢可以好快㗎。嚇死我啦！哇！喂，你可以唔好大聲哇！唔好大聲，唔好大聲。OK。依家咧都嘗試一日帶佢出嚟散步一次啦，咁但係咧就唔會去好遠啦，都喺樓下公園嘅啫。咁今晚咧我哋就會等爸爸放工之後咧一齊去接種第2劑疫苗嘅。好多人都話未打齊疫苗唔可以出街啦，一嚟狗仔喺屋企好需要消耗精力啦，同埋喺佢咁細個嘅時候咧，其實係最 critical 嘅時間學習，見下多啲嘅事物啦，好有利於佢未來成長發展嘅。未打齊疫苗啦，好容易會病，最好咧唔好同好多其他唔識嘅狗接觸，同埋唔好去行草地咁樣咯。一開始其實佢唔夠膽行嘅，佢係企咗喺度嘅。但係過咗1-2日咁樣試下之後咧，佢就開始行到啦。不過而家仲係好興奮，成日都跑咁樣，同埋成日追咗隻腳咯，好驚踩到佢。我今日幫佢剪咗個耳仔啲毛，咁好似圓啲咧 ，Q 啲啊！大家有冇發覺？成隻熊咁啊！佢依家。由一開始第一日接佢翻嚟嘅時候1.2 kg 啦，而家已經1.7，瞬間多咗500 gram。2個禮拜之前咧，差唔多一日咧要洗3-4次佢啲床啦，又飲料，跟又食屎咁樣，真係勁辛苦。到佢依家出到廳都識定點，而家漸漸教佢咧由尿墊轉變到去用嗰個鐵絲廁所，因為尿墊其實咧佢已經用得好好啦，亦都好中意。之前咧一開始嘅時候就係一上去廁所屙尿就同佢玩，同佢互動啦，因為就以為就算有冇屙尿都好啦，行上廁所咧就會有人理佢啦，壞習慣。與此同時發生咗就係佢中意趴喺尿墊嗰度等我哋啦，就變咗趴喺啲尿上面咯。佢就算屙啱咗嗰個位咧，佢都會踩翻落去啲尿度，跟住再行翻出嚟。咁其實咧都係污糟咗咯，就想教識佢咧用呢個鐵絲尿墊，咁就踩尿嘅機率就少啲啦。而家咧就係循序漸進咁教緊佢呢樣嘢。過咗呢樣嘢之後咧，每日其實都有其他新嘅嘢要訓練啦。跟住最近我而家教緊佢咧，就係要 drop it 啦。佢咬嗰啲嘢喺出邊可能係唔好嘅，例如樹枝啊、樹葉都算啦。其實可能有啲其他啲唔可以食嘅嘢啦，教佢吐翻出嚟咯。未成功嘅，仲係 ING 緊進行緊嘅一個訓練。另外咧就係多啲自主回籠，佢都有少少聽得明我講，或者啲手勢咧指住個屋企咁，佢就會行翻去多啲時間喺籠裏邊。最近唔知點解咧，出咗嚟散步之後咧，佢就開始籠裏邊咧多咗叫啊、喊啊，同埋跳圍欄呢啲情況都有啊。你睇下佢而家冇時停嘅，又喺度咬，唉，真係可能係狗嘅天性啦。佢一見到窿咧就會好想掘水壺咧，個底就係有個窿方便你拎嘅。佢就係咁掘個地下咧，俾佢整到爛晒，即係個防水地氈喺下面。即係每日都有好多 drama 發生。養 puppy 咧真係唔簡單，唔係成犬啊嘛，所以佢好多啲天性嗰啲嘢咧都係仲要訓練。今日咧我仲諗住要幫佢剪指甲第一次。之前幫佢剃腳度咧都還好嘅，如果有啲 distraction， 可能有啲嘢食咁樣，其實都唔介意剃腳度。但係指甲就真係有啲驚咯，驚剪到佢啲血絲。我咧已經幫佢開咗一個 IG 啦，大家咧可以去 follow 下佢啦，有唔同嘅更新啦，睇下佢每日嘅生活，嘗試唔同嘅新事物，好冇？
行啫，你又食咗啲咩啊？ Just waking up, had a good night's sleep. Dreams a little weird, but not that deep. No rush today, no plans required. Just a day with my people is all I desire. 我哋而家完成咗最後一堂嘅 puppy class 啊！呢個 puppy school 咧就係喺個 red 裏邊，佢有啲合作嘅 trainer 啦，咁就喺呢度上堂。價錢其實都幾貴嘅，295蚊4堂啦，咁差唔多都要70蚊一堂嘅。佢已經 fully graduated 啦，咁如果其實之後佢仲想要一啲 training 嘅話咧，都可以揾翻呢個 trainer 啲後續嘅課程嘅。呢4堂裏邊咧，佢學咗啲乜嘢咧，就可以 list 俾大家睇啦。 puppy 時期嘅時候，有啲咩需要注意啦，有啲咩嘢需要俾佢哋及早係去訓練啦，同埋一啲好重要嘅一啲 trick。好似 BB 咁喎。 總括嚟講咧，我都覺得 puppy class 係幾重要同埋幾值得上嘅。但係之後我哋就未必會再續啦，因為咧都幾貴啊。好多資訊咧，雖然你知道啦，但係咧未必會好深刻咁樣記得啦。真係上一個堂 training 嘅時候咧，就會知道呢樣重要性咯。上完4堂咧，就唔代表你可以即係 master 啦，好多嘢咧都係我哋兩個人咧繼續去每一次去 reinforce 佢啦，等佢可以越嚟越做得更加好嘅。呢條片咧就嚟到呢度啦，咁希望大家會中意我今次嘅分享啦，亦都希望可以大家 follow 埋豆腐嘅 Instagram 咯，我哋下條片再見啦，拜拜。